산기도 하러 왔더니 동백꽃이 머물러서 피기 시작하네요 저쪽에서 동백꽃이 빨갛게 머물렀네요 동백꽃이 많이 머물렀어요 겨울이면 동백이 빨갛게 펴서 밑으로 떨어지죠 여기가 엄청 큰 동백나물이에요 동백나무숲이 여기가 우리 저쪽으로 동백나무가 엄청 많아요 저쪽도 동백나무가 엄청 많아요 동백나무숲이 이제 꽃이 하나씩 하나씩 보이기 시작합니다 염소는 여기와서 동백나무숲을 먹어요 염소는 여기와서 동백나무숲을 먹어요 염소가 다 뜯어먹었어요 염소가 너무 좋은건 다 알아요 이 놈들이 아껴뒀다가 내가 뜯으려고 그랬더니 염소가 다 먹어버렸네요 모이밭인데 모이들 염소가 먼저 뜯어먹고 모이들 다 뜯어먹고 호밥도 그냥 달린 채로 먹었어요 아멘 그~? 그랬어요 그거랑 동백나무숲이 술이 더 좋았어요 여기 안 나와 잘좋아 너무 귀여운 이거 너무 귀여운 감사합니다.